안녕하세요. 애월아낙입니다. 오늘 5월 18일 대한항공 이 비행기가 날고 있어요. 제주 공항으로 가는 거네요. 네, 5월 18일 오전 9시 반 안 됐으려나? 이르게 아침을 또띠아에 안에 패티 잔뜩 넣어서 샌드위치해서 먹고 커피 한잔 마시고 어제 산 열무 소금에 절여 놓고 지금 호두랑 남편이랑 산책 나가는 길이에요. 날씨 등이 뜨겁습니다. 지금 따라와 따라와. 햇살은 따가운데 긴팔 입고 나왔어요. 벌써부터 반팔 입으면 피부가 뭐 새카맣게 탑니다. 팔도. 그래서 올해는 집에 있을 때도 가능하면 메이크업을 좀 하고 있으려고요. 여기 지렁이 너무 커요. 누가 뭐 뱀인 줄 정말. 뱀인 줄 너무 커서 20cm도 넘어. 아이 징그러. 지금 6월, 7월에는 이제 그 퍼스널 컬러 강의가 많이 잡혀 있어요. 학교 상대로 나가는 게 아니라 학교 대상으로 나가면 제가 혼자 나가는데 지금 뭐 굉장히 단체, 농협 단체, 뭐 그 청소년 수련원 캠프 이런 거여서 인원이 40명에서 60명까지 되는 그런 행사라서 저는 보조교사로 따라 나가요. 근데 제가 학교에 나가서 2시간 강의하면 12만 원 받거든요. 근데 이런데 2시간 따라서 보조교사 나가잖아요. 20만 원이에요. 대박이죠? 보조로만 계속 따라 나갔으면 좋겠어요. 강의 안 하고. 저거 뭐지? 되게 예쁜 새였는데 포로로 날아갔어요. 아무튼 그래서 지금 6월, 7월에 일정이 어저께 선생님이 쫙 보내온 게 잡혀 있고 또 더 들어오고 있어요. 7월까지가 7월이 굉장히 피크예요. 피크고 6월 달부터는 좀 바쁘겠죠. 감사한 일입니다. 선생님도 감사한 일이고 저도 감사한 일이고 또 우리 그 선생님은 이제 인스타로 엄청 유명해져서 중국에서 그렇게 퍼스널 컬러 진단을 받으러 많이 와요. 와서 풀 메이크업까지 싹 받고 가거든요. 그러면 한 1시간 반에서 2시간 정도 걸리는데 그렇게 해서 받는 수입이 20만 원이에요. 정말 괜찮죠. 돈은 엄청 많이 벌어요. 그런데 40대 중반인데 너무 그렇게 바빠서 중국 손님들이 끊이지 않으니까 건강해질까봐 좀 걱정이 되더라고요. 원래 파이팅 넘치기는 해요. 그리고 가만히 못 있는 성격이라 정말 많이 움직여요. 그래서 내가 늘 그랬어요. 선생님 건강할 때 조심하라고. 근데 사실은 건강할 땐 사람들이 조심 안 하고 몰라요. 늘 건강할 줄 알거든요. 뭐 나도 그랬으니까. 나도 사람들이 어떻게 그렇게 부지런히 사냐고 했는데 저는 뭐 끄떡없을 줄 알았어요. 전혀 그렇지 않더라고요. 평소에 조금 약간 이렇게 뭐라 그러지, 우리말로 꼬랑꼬랑한 사람들 있잖아요. 몸이 자주 아픈 사람들. 그런 사람들이 큰 병 없이 오래 살아요. 자기 그 체력을 자기가 아니까 관리하면서 살거든요. 우리처럼 막 파이팅 넘치고 에너지 있고 이런 사람들은 아주 에너지가 다 다를 때까지 써가지고 그래서 큰 병이 오는 거더라고요. 아이 귀여워. 아이 귀여워. 그래서 덩달아 저는 그냥 이제 수업 들어오는 거 보조 강사 나가고 또 학교 수업 들어오는 거 가고 이렇게 하면서 저는 조금 수월하게 일을 할 수 있어요. 저는 이제 그렇게 빡시게 하면 안 돼요. 큰일 나요. 얼마 전에 뭐 막내 왔다 가고 나서도 진짜 코피 쏟을 뻔했어요. 호두는 토독토독 따라오다가 또 풀 떴다가 따라오다가 풀 떴다가. 오늘 저는 호두 이렇게 산책하고 나서 열무김치 버무려 놓고
남편이랑 청수리 곶자월에 가서 오늘은 3시간 코스 돌아보려고요. 이 찔레꽃이야? 밭가의 돌 담장의 찔레꽃이에요. 우리 남편이 찔레꽃을 모르나 봐요. 와, 여기 햇살 들어오는 그림. 햇살 살짝 비치는 거 너무 멋지다. 바람 소리 들리죠? 바람이 부니까 등이 들뜨겁네요. 바람이 없을 때는 등이 정말 따끈따끈해요. 지금 바닥에 지렁이가 많이 죽어 있어요. 이렇게 이제 나왔다가 햇빛에 죽는 거죠. 그 얘들은 좀 축축해져야 되니까. 저는 사실 지렁이 무서워서 못 만지는데 우리 막내하고 오면 이렇게 지렁이가 길에 나와 있잖아요. 꼬쟁이 2개를 해서 지렁이를 저기 숲으로 옮겨줘요. 그래야 산다고. 아니, 그런 건 애들이 안 무서워하더라고요. 우리 딸 둘 다 그래요. 어릴 때부터 막 달팽이 데리고 놀고 지렁이도 손으로 만지고 놀고 우리는 기겁을 하는데 그러더라고요. 어릴 때도 시골에 살았거든요. 경산이라는 그 대구 바로 옆에 있는 그런 도시인데 굉장히 깔끔하고 괜찮아요. 뭐 생활 환경은 대구하고 같아요. 오히려 조용하고 거기에 저희가 이제 16층 아파트에 살았었는데 아파트에서 내려다 보면 큰 연못이 보이고 여름엔 연꽃이 피고 저 멀리 고속도로가 보이면서 1km 한 1.3km 지나야 아파트가 하나 있어요. 그러니까 완전히 엄청 풍경이 좋죠, 거기도. 그래서 가끔 아이들 데리고 이제 뭐 대추밭길, 뭐 복숭아밭길 이런 데를 산책하고 이랬거든요. 지나가다가 뭐 산딸기도 보고 뱀딸기도 보고 그렇게 살았어요. 여보, 차 온다. 와, 길 가다가 다른 강아지를 만났는데 요 녀석도 장난 아닙니다. 보리야 안녕. 엄마 밭일 가는데 따라 나왔나 봐요. 귀여워. 뽀매예요. 완전히 똥꼬발랄이야, 똥꼬발랄. 우리 호두도 지나가다가 강아지 보면 막 짖는데 저 녀석도 만만치 않더라고요. 그래서 막 짖으면서 오길래 왜 이랬더니 저한테는 상냥하고 또 남편한테 가서 막 다리에 이렇게 매달리면서 왕왕, 호두도 밑에 내려다보고 왕왕. 호두 물 줄까? 물을 산책하다가 한 모금씩이라도 수시로 먹여야 돼요. 오늘은 거제도에 있는 내 친구 금옥이의 아들 태훈이가 장가가는 날이에요. 네, 가지는 못했고 마음만 보냈습니다. 그리고 또 우리 막내 친구, 막내 이제 26살이거든요. 막내 친구 하나가 오늘 결혼해요. 그래서 그저께 하객룩 하나 사서 또 카톡에 올렸더라고요. 어떠냐고. 아유, 정말 벌써 결혼을 하다니. 요즘에 26은 너무 빠르죠, 사실. 그래도 뿌듯하더라고요. 대견하다 그래야 되나? 나이 어린데 그렇게 좋은 사람 만나서 서로 맞춰서 또 살아가고 하는 거. 뭐 그렇게 가서 또 아이 일찍 나면 그만큼 생활이 빨리 안정이 되잖아요. 제 그림자 따라오고 있어요, 호두가. 눈부실까봐.
어저께 밤에, 저녁에, 밤이 아니고 그 제주도에 20일 살러 온 지인이 연락이 왔더라고요. 어디냐 해서 집에라 했더니 뭐 잠깐 전해줄 게 있다고 온대요. 그래서 내가 지금 왔다가 가면 깜깜한 밤일 텐데 밤길 위험해서 안 된다니까 자기는 밤길도 잘 다닌대요. 그래서 굳이 이제 저녁에 오겠다 해서 오라고 해서 남편은 8시도 안 돼서 피곤하다고 졸다가 올라가고 저만 이제 같이 과일 하나 하고 차 한 잔 마셨는데 자기 숙소 근처에 누가 도자기를 그 작품으로 만드는 데가 있더래요. 거기서 접시 하나와 컵 2개를 사온 거예요. 아유, 그렇게 내가 아니 왜 이렇게 하냐니까 자기가 이제 제주도 와서 이렇게 쉬면서 또 다른 길을 모색할 수 있는 게 권사님 덕분이라고 늘 감사하다고 이렇게 감사의 표시로 도자기를 가져왔더라고요. 아유, 참 미안하기도 하고 고맙기도 하고 그래서 내가 낮에 와야 우리 집이 예쁘고 볼 게 있는데 이랬더니 다음에 낮에 한번 불러주세요 이랬는데 원래 20일 살기를 이제 생각하고 들어와서 호두 안아줄까? 호두야 이리 와. 엄마 안아줄게. 호두야. 호두 조금 힘들어 보여서 제가 안았습니다. 한 팔에 안고. 호두의 키로수는 저한테 이제 아주 오랫동안 제 팔에 딱 그 각인이 돼가지고 호두 정도는 아주 가볍게 안을 수 있는데 호두보다 조금만 무거우면 저는 못 안겠더라고요. 웃기죠? 하던 이야기로 돌아가서 원래 20일 생각하고 나가는 비행기표를 안 끊었어요. 왜냐하면 마음이 어떻게 바뀔지 모른다고. 그래 그러더니 다음 주에 한 주간 인천에 일 보러 나갔다 와서 다시 제주도에서 한 달 살기를 할 거라고 하더라고요. 그래서 내가 잘했다고 했어요. 호랑나비예요. 노란 민들레꽃 위에 나비가 앉아 있어요. 나비 더듬이도 보여요. 와, 나비가 팔랑거린다. 날아갈라. 저는 살짝 빠져줘야겠어요. 내리고 싶어 해서 알죠? 내리고 싶어 할 때 다리를 바둥바둥 이렇게 해요. 걷는 것처럼. 그래서 내려줬어요. 왜 사람이 다른 사람한테서 보이는 것들은 자기한테 있는 거거든요. 저는 그 지인을 보면서 번아웃 되도록 자기를 퍼서 다른 사람에게 나누는 것들을 보면서 참 안타깝더라고요. 저거 아닌데. 물론 나누는 건 굉장히 아름답고 좋은 일이죠. 그런데 이제 자기를 잃어버리면서까지 그렇게 하면 정말 힘들거든요. 그래서 내가 여기 와서 가능하면 혼자만의 시간을 많이 가지고 걷는 게 목표가 아니라 걸으면서 햇살도 느끼고 바람도 느끼고 길가에 있는 들풀 쪼그리고 앉아서 바라다 보고 그렇게 한 달을 지내야 된다고. 계속 사람을 초대하고 사람과의 만남을 만들고 내 정신을 마음을 어지럽게 할 게 아니라 정말 마음을 차분하게 그런 시간이 필요하다고 이야기를 했어요. 본인도 안 돼요. 알아요. 근데 잘 안 돼요. 왜냐면 저도 그랬거든요. 저는 아직도 잘 안 되는 게 있어서 훈련을 해요. 이런 일은 이렇게 저런 일은 저렇게 생각을 하고 훈련을 하고 실패할 때 많습니다. 그래도 그냥 계속 훈련해요. 쟤는 또 어디를 가는 걸까요? 세상에 다시 돌아가고 있어. 엄마 아빠가 어디 있는지도 모르고 숨어 볼까요? 어떻게 하는지? 예, 호두 불러가지고 다시 돌려서 가고 있어요. 자, 이렇게 오늘 또 산책, 호두와 산책하고 저는 오후에 저의 산책을 또 하러 갈 겁니다.
야, 주말이네요. 벌써 일주일이 후딱, 정말 후딱. 행복한 주말 보내세요. 애월안하기였습니다.